Praise the Lord. Praise the Lord. Hallelujah. Hallelujah. O Lord Jesus, as I stand here to share my testimony, ప్రభువైన యేసయ్య మీ సాక్ష్యం పంచుకొనడానికి ఇక్కడ నేను నిలిచి ఉంటుండగా cleanse my lips and my heart, Lord. నా హృదయాన్ని నా పెదవులను కడగండి ప్రభువా. And O Holy Spirit, Lord, పరిశుద్ధాత్మ దేవా, take control of every word that I speak. నేను మాట్లాడే ప్రతి మాటను మీ ఆధీనంలో తీసుకోండి. Thank you, Lord, వందనాలు ప్రభువా, for making impossible thing possible in my life. నా జీవితంలో అసాధ్యమైనది సాధ్యపరిచినందుకు వందనాలు. Thank and praise you, Lord. వందనాలు, స్తోత్రాలు ప్రభువా. Glory to you, Jesus. మీకే మహిమ యేసయ్య. You are a divine healer, Lord. మీరు దైవిక స్వస్థపరిచేవాడు ప్రభువా. Nobody else, Lord. ఇంకెవ్వరు కూడా లేరు ప్రభువా. You are the most high God. మీరు సర్వోన్నతుడైన దేవుడు. And I love you very much. నేను చాలాగా ప్రేమిస్తున్నాను. Praise the Lord. ప్రైజ్ ది లార్డ్. My name is Angeline, నా పేరు యాంజలిన్. born and brought up in Bangalore. నేను పుట్టి బెంగళూరులో పెరిగి ఉన్నాను. Do you want to know what the Lord has done in my life? ప్రభు నా జీవితంలో ఏం చేసినారు వినాలని ఆసక్తితో ఉన్నారా? What was impossible, my Jesus made it possible in my life. నా జీవితంలో ఏదైతే అసాధ్యంగా ఉన్నదో అది ప్రభు నా కోసం సాధ్యపరిచి ఉన్నారు. I was suffering from an incurable sickness నయము కానటువంటి వ్యాధితో నేను బాధపడి ఉన్నాను. called ulcerative colitis. అల్సరేటివ్ కొలైటిస్ అనేటువంటి వ్యాధి. Have you heard about this? దాని గురించి మీరు వినున్నారా? I think most of you don't know. చాలా మందికి ఆ వ్యాధిని గురించి తెలియదు. Have you heard of ulcers? అల్సర్స్ గురించి విని ఉన్నారా? Ulcers in your mouth, stomach. నోటిలో లేదా కడుపులో ఉన్నటువంటి అల్సర్ ని గురించి విని ఉన్నారా? But this fellow కానీ ఈ వ్యక్తి decided to live in my intestine. వీడు నా యొక్క ప్రేగులలో జీవించడానికి నిర్ణయించుకున్నాడు. Because of this, దీని ద్వారా I would lose blood and mucus నేను రక్తంను స్రవిస్తూ వచ్చి ఉన్నాను. every day ప్రతిరోజు from 4 years. 4 సంవత్సరాలుగా. Initially, even we were blank when we heard about this sickness. మరి దీని గురించి మేము ఆరంభంలో విన్నప్పుడు మేము కూడా చాలా విభ్రాంతి చెంది ఉన్నాం. Because it sounded very new. ఎందుకంటే అది చాలా క్రొత్త వ్యాధి. I have heard of piles and all that. నేను ఆర్షముల గురించి విని ఉన్నాను. But this was blood with mucus. కానీ ఇది రక్తంతో వస్తున్నటువంటిది. I got it diagnosed. నేను మళ్ళీ డయాగ్నోస్ చేయించాను. And the doctor planted a seed of fear in my heart. కానీ డాక్టర్ చేసింది ఏంటంటే భయం అనేటువంటి విత్తనాన్ని నాలో నాటి ఉన్నాడు. He told me వాడు చెప్పాడు that it's an incurable sickness. అది నయం కానటువంటి వ్యాధి అని. I have to be on tablets the whole of my life. నా జీవితాంతము నేను మందులతో జీవించాలి. 6 tablets a day. ప్రతిరోజు 6 టాబ్లెట్లు వేసుకోవాలి. And I would tell everybody about my sickness. నా యొక్క వ్యాధిని గురించి నేను అందరితో చెప్పేవాడిని. Because I didn't know the power is in your tongue. ఎందుకంటే శక్తి మన నాలుక వశంలో ఉన్నదన్న సంగతి నాకు తెలియదు. Like everybody would wonder when I would tell about the sickness. నా వ్యాధి గురించి నేను అందరితో చెప్పినప్పుడు వాళ్ళు చాలా ఆశ్చర్యపడేవారు. They didn't understand what I was talking about. నేను దేని గురించి మాట్లాడుతున్నానో వారు అర్థం చేసుకునేవారు కాదు. So very detailed I would give them explanation about my sickness. కాబట్టి నా యొక్క ఆరోగ్యం గురించి నేను వారికి చెప్పేదాన్ని. I would draw my own intestine. నేను ఆ సొంత ప్రేగును దించి I would show them the ulcers are over here. ఇక్కడ అల్సర్ ఉంది అని చూపించేదాన్ని. Inflammations all around. ఇక్కడ ఈ విధంగా మండుతూ ఉంటుందని చెప్పేదాన్ని. I was speaking only death. నేను మరణం గురించే మాట్లాడుతూ వచ్చాను. I was calling that sickness every time. ప్రతిరోజు కూడా నేను ఆ యొక్క అనారోగ్యాన్ని పిలుస్తూ వచ్చాను. Because I didn't know that life and death is in the power of our tongue. ఎందుకంటే జీవ మరణం నాలుక వశంలో ఉన్నదన్న సంగతి నాకు తెలియదు. Because I didn't know the truth. ఎందుకంటే నాకు సత్యం తెలియదు. Since I was confessing it to everybody, నేను అందరితో ఈ విషయం చెప్తూ ఉన్నాను కాబట్టి the seed of fear that doctor had planted in my heart, నా హృదయంలో ఏదైతే భయం అన్నటువంటి విత్తనాన్ని ఆయన చల్లి ఉన్నాడో I kept on watering it. నేను ప్రతిరోజు దాన్ని నీళ్లు పోస్తూ ఉన్నాను. And it had become a big stronghold in my life. అది ఒక పెద్ద బంధకముగా నా జీవితంలో మారిపోయింది. A big fortress. ఒక పెద్ద కోటలాగా మారిపోయింది. Do you know what a stronghold is? ఆ బంధకం అంటే ఏంటో తెలుసా? House full of thoughts. మరి తలంపులతో నింపబడినటువంటి గృహము వంటిది. House full of fear from the devil. మరి సాతాను నుండి వచ్చినటువంటి భయముతో నింపబడిన గృహం వంటిది. I was totally in depression. కాబట్టి నేను ఎంతో కృంగిపోయినాను. I had taken it as a part of my life. నేను నా జీవితంలో అదొక భాగంగా స్వీకరించాను. This sickness went on. I mean, it was continuous. There were relapses now and then. Tablets would only keep me under control. If at all I would miss tablets 2 days, it would again relapse, heavy bleeding with mucus. అయితే ఈ యొక్క వ్యాధులు నేను వాడుతూ ఉన్నాను, కానీ కొంచెం తగ్గుతుంది, కానీ మళ్ళీ కూడా అది వచ్చేస్తుంది. ఒక్క రోజు కనుక నేను టాబ్లెట్ తీసుకున్నట్లయితే మళ్ళీ రక్తంతో పాటు వచ్చేస్తుంది. Yeah, and doctors again advised steroids. మళ్ళీ ఆ స్టీరాయిడ్స్ అనేటువంటి మందులు వాడాలని డాక్టర్లు అడ్వైస్ చేసి ఉన్నారు. And the steroids they were not local. I had to push it in my rectum every day. అది మామూలు స్టీరాయిడ్స్ కాదండి, అది శరీరంలోనికి తీసుకోవాల్సినటువంటి లోపలికి ప్రవేశించవలసినటువంటి మందులు అవి.
Yeah, and because of this, I lost my second child. దీని కారణంగా నా రెండవ బిడ్డను నేను పోగొట్టుకుని ఉన్నాను. Thank you, Jesus. This sickness brought me to such an extent. I mean, I lost control of my stools. ఈ యొక్క వ్యాధి నా జీవితంలో ఎంత అధికంగా పనిచేసిందంటే నా యొక్క లఘుశంక కూడా నేను వెళ్ళలేకపోతాను. అంటే ఎప్పుడంటే అప్పుడు వచ్చేస్తుంది. In a day, about 8 to 9 times. ఒక్క రోజుకి 8-9 సార్లు అన్నట్టుగా నేను వెళ్ళేదాన్ని. And I was working. పని చేస్తూ ఉన్నాను నేను. Yeah, it was very miserable mentally, not only physically, mentally also. శారీరకంగా కాదు కానీ మానసికంగా కూడా నేను చాలా కృంగిపోయినాను. It had ruined my life. అది నిజంగా నా జీవితాన్ని నాశనం చేసింది. Because I had taken it as a part of my life. ఎందుకంటే అది నా జీవితంలో ఒక భాగంగా నేను స్వీకరించాను. After my allopathy, I tried Ayurvedic medicine. అలోపతి తర్వాత మరి ఆయుర్వేదిక్ మందులు నేను తీసుకుంటున్నాను. In Ayurvedic medicine, it says, I should not take onions, tomato, garlic, non-veg, nothing. ఈ యొక్క చెట్ల మందులు వాడుతున్నప్పుడు నేను ఉల్లిగడ్డలే కానీ మరి నూనె వస్తువులు కానీ తినవద్దని అని చెప్పి ఉన్నారు. And 9 packets of medicine along with 6 tablets a day. మరి 6 మందులు అంతేకాకుండా 9 ప్యాకెట్ల మందులండి. In spite of taking that, again relapses and I would again go back to steroids. ఇవన్నీ తీసుకున్నా కానీ మళ్ళీ నాకు అదే విధంగా వ్యాధి కొనసాగేది. మళ్ళీ నేను స్టెరాయిడ్స్ తీసుకునేదాన్ని. And because of this, my body had lost resistance. ఇది కారణంగా నా యొక్క శక్తి అనేది నా శరీరం కోల్పోతూ వచ్చింది. Very often I would fall sick, fever. చాలా సార్లు నాకు జ్వరం వచ్చేసేది. One day I go out for shopping and come back, I am tired. ఒక రోజు నేను షాపింగ్ వెళ్ళేసి వస్తే చాలా అలసిపోతాను. And there again, when I go shopping, I should go looking for bathrooms. మళ్ళీ అక్కడికి వెళ్ళి షాపింగ్ వెళ్ళినా కానీ అక్కడ బాత్రూమ్ కోసం చూస్తూ ఉండాలి. It was miserable. చాలా దుఃఖం అండి. But I had hope కానీ నాకు నిరీక్షణ ఉంది. that my Jesus would heal me one day. ఆ నిరీక్షణ ఏంటంటే ఏదో ఒక రోజు నా యేసు నన్ను స్వస్థపరుస్తాడు. There is a Kannada song అక్కడ ఒక కన్నడ పాట ఉన్నది, which I would like to sing it for you because this song really got hope. It brought hope. ఈ కన్నడ పాట నా జీవితంలో నిరీక్షణ తెచ్చి ఉన్నది కాబట్టి ఈ పాట నేను మీ కొరకు పాడతాను. It says, Jesus, you just touch me once and I am healed. ఆ పాట ఏమంటుందంటే, ప్రభువా నీ ఒక్కసారి నన్ను స్పర్శించినట్లయితే నేను స్వస్థత పొందుకుంటాను. ದೇವಾ ನೀನೊಮ್ಮೆ ಮುಟ್ಟಿದರೆ ಸಾಕು ನನ್ನ ರೋಗವೆಲ್ಲ ಸೌಖ್ಯವು. ದೇವಾ ನೀನೊಮ್ಮೆ ಮುಟ್ಟಿದರೆ ಸಾಕು ನನ್ನ ರೋಗವೆಲ್ಲ ಸೌಖ್ಯವು. This was only one line I would sing, and whenever I would sing it, I would cry and cry and cry every night. ఈ యొక్క లైన్ మాత్రమే నేను పాడుతాను. కానీ ఈ విధంగా పాడుతున్నప్పుడు నేను ప్రతి రాత్రి ఎంతగానో విలపించేదాన్ని. And there were so many nights I would not sleep. అనేక రాత్రులు మాత్రం అసలు నాకు నిద్ర పట్టదు. I would visit toilet about 4 times every night. ప్రతి రాత్రి కూడా చూడండి 4 సార్లు అన్నట్టుగా నేను టాయిలెట్ కి వెళ్తూ ఉంటాను. In the month of May, మే మాసంలో there was retreat conducted by Brother Johnson. బ్రదర్ జాన్సన్ గారి ద్వారా ఒక వడకంలో నేను పాల్గొన్నాను. I was taken by my parents. నా తల్లిదండ్రి ద్వారా అక్కడికి నేను కొనిపోబడ్డాను. And there, అక్కడ the first month I saw, మొట్టమొదటిగా నేను చూసింది ఏంటంటే, he was talking about thoughts, ఆయన ఆలోచనలను గురించి మాట్లాడుతున్నాడు. about the word of God. వాక్యంను గురించి, That word of God is alive and active. వాక్యము చురుకైనది, జీవం కలిగినదని చెప్తూ ఉన్నాడు. And there is power. శక్తి ఉన్నది వాక్యంలో అని. And the second month I went. రెండవ మాసం మళ్ళీ వెళ్ళాను. I went with great hope and expectation. గొప్ప నిరీక్షణతో వేచి ఉండి నేను వెళ్ళి ఉన్నాను. And there he was talking about strongholds. అక్కడ ఆయన బంధకములను గురించి మాట్లాడుతూ ఉన్నాడు. It really struck me. అది నిజంగా నన్ను తాకి ఉన్నది. This sickness was a stronghold in my life. ఈ యొక్క వ్యాధి నా జీవితంలో బంధకముగా మారిపోయింది. My sister was sitting in the first row. నా సోదరి ఏమో మొట్టమొదటి రోలో కూర్చొని ఉన్నది. He was telling about the resurrection power that's given to each one of us. మన ప్రతి ఒక్కరికి దేవుడు ఇచ్చినటువంటి పునరుత్థాన శక్తిని గురించి ఆయన మాట్లాడుతూ వచ్చి ఉన్నాడు. And the healing power is already in you. స్వస్థత శక్తి ఇప్పటికే నీలో ఉన్నది. And he told her, can you pray? I mean, he asked, anybody in pain, please come out. ఎవరైనా వ్యాధిలో నొప్పిలో ఉన్నట్లయితే దయతో బయటికి రండి అని చెప్పాడు. So there was one brother. అక్కడ ఒక సోదరుడు ఉన్నాడు. He said, I have a neck pain. నాకు ఈ యొక్క మెడ నొప్పి ఉంది. So brother told my sister Beena, కాబట్టి ఆ బ్రదర్ గారు నా సిస్టర్ వీణతో చెప్పినారు, you lay your hands and pray for him. ఆయన పై నుంచి ప్రార్థన చేయము. And I was just looking all this. నేను ఇవన్నీ కూడా చూస్తూ వస్తున్నాను. After the prayer, the person says he is healed.
ప్రార్థన తర్వాత ఆ వ్యక్తి చెప్పేది ఏంటంటే నాకు స్వస్థత లభించింది అని. There I was sitting in the third row. అక్కడ నేను 3వ భాగంలో I కూర్చున్నాను. was literally crying to Jesus. నేను నిజంగా యేసు ప్రభు కన్నీటితో విలపిస్తున్నాను. Oh Lord, only one touch. ప్రభా ఒక్క స్పర్శనే ప్రభు, Only one touch I expect from you. ఒక్క స్పర్శనే నీ నుండి నాకు కావాలి. And I am healed, Lord, if you touch me. నీ ఒక్క స్పర్శిస్తే నేను స్వస్థ పొందుకుంటాను ప్రభువా. And that day was my day. ఆ రోజు నా రోజు అండి. I was sitting in the third row and brother says, you who are wearing a white dupatta, will you come here? నేను 3వ భాగంలో కూర్చుంటుండగా బ్రదర్ గారు నన్ను చూసి వైట్ దుపట్టా వేసుకున్నటువంటి నీవు ఇక్కడ రామని పిలిచి ఉన్నారు. The same white dupatta which I am wearing today. ఈ రోజు నేను వేస్తున్నటువంటి ఇదే వైట్ దుపట్టా అండి. So I came నేను right వచ్చి here in the front. ఇక్కడ ముందుకి వచ్చి ఉన్నాను. Then he asked me, do you have any pain? నీకేదన్నా నొప్పి ఉన్నదా అని అడిగారు. I said, I don't have any pain. ఏ నొప్పి లేదు అని చెప్పాను. Then I thought maybe he will send me back. మళ్ళీ తిరిగి పంపిస్తాను అనుకున్నాను. Then, but I stood there. కానీ నేను అక్కడే నిలబడ్డాను. I know the Lord has called me and He's going to do something for me. ప్రభు నన్ను పిలిచినాడు కాబట్టి తప్పక ఏదో ఒక కార్యం జరిగిస్తాడని నమ్మి ఉన్నాను. He asked me, what's your problem? నీ సమస్య ఏమిటి అని మళ్ళీ అడిగారు. I said, brother, I have the sickness called ulcerative colitis. అల్సరాటివ్ కొలైటిస్ అనేటువంటి వ్యాధి నాకుంది బ్రదర్ గారు అని చెప్పాను. It sounded very new for him. ఆయనకు చాలా మొట్టమొదటిసారిగా ఇది విని ఉన్నాడు. He asked me, are you a doctor? నీవు డాక్టరా అని అడిగి ఉన్నారు. I said, no, I'm not a doctor. నేను డాక్టర్ కాదండి. Because of the sickness, I lose blood every day. ఈ యొక్క వ్యాధి కారణంగా ప్రతిరోజు నేను చాలా రక్తం పోగొట్టుకుంటూ ఉన్నాను. I mean, because of this, your hemoglobin count also would have gone down. మరి దీని కారణంగా మరి నీ యొక్క హిమోగ్లోబిన్ అంటే రక్త శాతం కూడా చాలా తగ్గిపోయి ఉండవచ్చు అని చెప్పినారు. I said, yes, brother, and there too much of weakness in my leg because I'm a teacher. I have to stand. నేను టీచర్ని కాబట్టి నేను చాలా సేపు నిలబడాలి, కానీ కాళ్ళు కూడా చాలా బలహీన పడుతున్నాయని చెప్పాను. And he asked me, do you believe that Jesus will heal you today? కానీ యేసు ప్రభు నీ రోజు స్వస్థపరుస్తారని నేను నమ్ముతున్నావని అడిగాను. I was just waiting for this moment. నేను ఈ సమయం కొరకు నేను వేచి ఉన్నాను. And it was my day. అది నా దినమండి. I still can't forget that day. ఆ రోజు ఇంకా నేను మర్చిపోలేను. I said, yes, I believe. అవును ప్రభా నేను నమ్ముతున్నానని చెప్పాను. And he said, if you believe. నీవు నమ్మినట్లయితే. Believe is, you know, all of you by now you know what is believe. ఇప్పటికీ మీకు తెలుసండి నమ్మడం అంటే ఏమిటి. Action corresponding to the message. కార్యము నువ్వు విన్నదానికి పోలి ఉండడము. I believed and he told me, can you run from this end to that end? కాబట్టి ఆయన చెప్పింది ఏంటంటే నమ్మినట్లయితే ఈ యొక్క కొన నుండి ఆ కొన వరకు నువ్వు వెళ్ళు అని చెప్పాడు. I ran from here to there very fast and came back. ఇక్కడ నుండి అక్కడ వరకు చాలా త్వరగా పరిగెత్తి మళ్ళీ వచ్చాను. There was so much of joy when I was running. నేను పరిగెడుతున్నప్పుడు చాలా ఆనందం నాలో ఉన్నది. And I was in tears. I was crying and crying. నేను కన్నీటితో ఏడుస్తూ ఉన్నాను. And I just came and stood here. నేను వచ్చి ఇక్కడ నిలబడ్డాను ముందట. He just looked in my eyes. ఆయన నా కళ్ళలోనికి చూసి. And I was drunk. నేను మత్తులుగా I అయిపోయాను. was slain in the spirit. నేను ఆత్మలో పడిపోయి ఉన్నాను. And Isaiah 10:27 says, యెషయా గ్రంథం 10:27 వచనం సెలవిస్తుంది. when the anointing comes, అభిషేకం వచ్చినప్పుడు it destroys every yoke of the enemy. సాతాను లేదా శత్రువు యొక్క కాడిని దేవుడు మన నుండి నాశనం And చేస్తాడు. that's what happened to me on that day when I received that anointing. ఆ అభిషేకం పొందుకున్నప్పుడు అక్షరాల ఇదే నా జీవితంలో జరిగింది. Every strongholds, ప్రతి బంధకము, every depression, ప్రతి కృంగిదల, every pain, ప్రతి నొప్పి my Jesus నా యేసు destroyed it. అది నాశనం చేసి And ఉన్నాడు. I praise and thank God. దేవునికి స్తోత్రం వందనాలు చెల్లిస్తున్నాను. I was there down for half an hour. నేను కనీసం అర్ధ గంట అంత సేపటిగా And పడిపోయానండి. it's so beautiful when Jesus operates you. కానీ యేసు ప్రభు నీకు ఆపరేషన్ చేస్తున్నప్పుడు చాలా బాగుంటుంది. Drop of blood is not shed. ఎందుకంటే ఆయన ఆపరేషన్ చేస్తే ఒక్క రక్త బొట్టు కూడా కారదండి. Yes. And then I got up again, మళ్ళీ తిరిగి లేసాను. fall down. నేను మళ్ళీ Again పడిపోతున్నాను. I would get up. మళ్ళీ లేస్తాను. It was really supernatural and very real. చాలా వాస్తవంగా చాలా అసాధారణమైన రీతిగా అది జరిగిందండి. I still can't forget that నేను experience. ఇంకా ఆ యొక్క మధురమైనటువంటి ప్రసన్నతను మర్చిపోలేను. Then I believe that I received my healing. మళ్ళీ నేను స్వస్థత పొందుకున్నానని నమ్మి ఉన్నాను. I went back home. తిరిగి ఇంటికి వెళ్ళాను. And the next morning, మరుసటి ఉదయాన్నే I see నేను చూసేది ఏంటంటే blood and mucus coming again. మళ్ళీ రక్తం పడడం నేను చూస్తూ ఉన్నాను. But కానీ this time, ఈసారి I believed నేను నమ్మింది and ఏంటంటే I operated in faith. నేను విశ్వాసంలో పని చేసి ఉన్నాను. 2 Corinthians 5:7 says, కొరింథీయులకు రాసిన పత్రిక 2వ అధ్యాయము the just shall live by faith 5:7లో and not by sight. నీతిమంతులు విశ్వాసం వలనే కానీ దృష్టి వలన జీవింపరు. I put off all my 5 senses. నా యొక్క 5 పంచేంద్రియాలన్నీ కూడా నేను మూసివేసి ఉన్నాను. I started operating with faith. నేను ఇప్పుడు విశ్వాసంలో పని చేస్తూ వచ్చాను. I learned the language of faith. ఇప్పుడు విశ్వాస భాషనే మాట్లాడుతూ వచ్చాను. My parents would ask me, నా తల్లిదండ్రులు అడిగేవారు,
Hey, Anju, healing అయిందా ఏమైనా ఇప్పుడు బెటర్ గా ఉందా? I never would tell the present situation. కానీ ఇప్పుడు People of language of faith doesn't speak about the present situation but the desired outcome. అయితే విశ్వాస భాష మాట్లాడే వారు మాత్రము ఏదైతే జరగబోతుందో దాని గురించి మాట్లాడతారు కానీ ప్రస్తుత పరిస్థితిని గురించి ఎప్పుడు మాట్లాడరు. Now I knew that life and death is in the power of my tongue. ఇప్పుడు నాకు తెలుసండి జీవ మరణములు నా నాలుక వశంలో ఉన్నదని. So I kept on telling them, no, I am totally healed. నేను చెప్పేది ఏంటంటే నేను సంపూర్ణంగా స్వస్థత పొందుకున్నాను, నాలో ఎటువంటి అనారోగ్యం లేదని. Though my body would scream and tell me, Angeline, what are you talking? See, you're still losing blood with mucus. I said, no matter. I wanted the touch of Christ and he has touched me and I am healed. మరి నా శరీరం అరుస్తూ చెప్పేది ఏంటంటే ఏం మాట్లాడుతున్నావు అంజీ, ఈ యొక్క రక్తం అంతా కూడా కారుతూ ఉంది, మరి ఈ విధంగా వెళ్తుంది, నీవు ఇంత శ్రమిస్తున్నావు. కానీ నేను చెప్పేది ఏంటంటే ఏమి జరిగినా సరే, ఎందుకంటే నేను ప్రభుని స్పర్శ నాకు కావాల్సి ఉన్నది, ప్రభు స్పర్శ పొందుకున్నాను అంతే. I was only meditating on that. దేవుని వాక్యం మాత్రమే నేను ధ్యానిస్తూ ఉన్నాను. And brother had given me 2 tablets. బ్రదర్ గా నాకు 2 టాబ్లెట్స్ ఇచ్చారు. Word of God. దేవుని వాక్యం ఒకటి 1 Peter 2:24. మొదటి పేతురు 2:24. Which says, by the wounds of Jesus యేసు ప్రభు పొందిన గాయముల ద్వారా I am healed. నేను స్వస్థ పొందుకున్నాను. And Luke 4. లూకా సువార్త 4వ అధ్యాయం 18. 18వ వచనం. Which says, అది చెప్పేది ఏంటంటే the spirit of the Lord is upon me. ప్రభు ఆత్మ నాపై ఉన్నది. And God himself has anointed me. దేవుడే నన్ను అభిషేకించి ఉన్నాడు. I kept on taking these tablets every day. ప్రతి రోజు కూడా ఈ యొక్క మందులు చూడండి, వాక్యం యొక్క మందులు తీసుకుంటూ ఉన్నాను. Whenever I would get this thought from the enemy, ఎప్పుడైతే సాతాను నుండి ఇటువంటి తలపులు వస్తూ ఉంటాయో, that still you're not healed, నీవు ఇంకా స్వస్థత I would పొందుకోలేదు, fight back telling him, నేను మళ్ళీ యుద్ధం చేస్తూ చెప్పేది no, by ఏంటంటే the wounds of Jesus I am healed. ఆయన యేసు ప్రభు పొందుకునే దెబ్బల ద్వారా నాకు By the wounds స్వస్థత, of Jesus I am healed. యేసుని గాయముల ద్వారా నాకు And I thank స్వస్థత. you, Lord, for healing me. ప్రభా నాకు స్వస్థపరిచినందుకు And వందనాలు. I thank you, Lord, for healing me. ప్రభా నాకు స్వస్థపరిచినందుకు This వందనాలు. battle went on for 10 days. 10 రోజులుగా ఈ యుద్ధం జరుగుతూ వచ్చిందండి. I believed and I stopped eating medicine. వాక్యంలో ఈ యొక్క వాక్యమైన మందుని తీసుకొని ఈ డాక్టర్లు ఇచ్చినటువంటి మందులను ఆపేశాను. And then I started eating non-veg, everything. అయితే నాన్ వెజ్ చూడండి అన్ని కూడా తినడం ఆరంభించానండి. On the 10th day, I see no blood, no mucus. My Jesus has healed me completely. 10వ దినము దేవుని యొక్క కృప వలన ఏంటంటే నాకు ఎటువంటి రక్తము పడలేదు, ఎటువంటి అనారోగ్యం లేదు. యేసు ప్రభు నన్ను సంపూర్ణంగా స్వస్థపరిచినాడు. కాబట్టి Praise the Lord. మళ్ళీ ఒకసారి గట్టిగా చప్పట్లు కొట్టి ప్రభువుని Praise the Lord. స్తుతించుదాం. Praise the Lord. And the doctors had told me if it would prolong for 2 more years, it would turn out to cancer. డాక్టర్ చెప్పింది ఏంటంటే ఇంకా 2 సంవత్సరాలుగా ఇదే వ్యాధి కొనసాగితే అది క్యాన్సర్ గా మారవచ్చు. And I thank you, Jesus, యేసయ్యా నీకు వందనాలు, for cutting off his head వాడి యొక్క శిరస్సును తెంచి వేసినందుకు వందనాలు. before he came into my life. వాడు నా జీవితంలో రాకమునిపై తెంచి వేసినందుకు వందనాలు. Thank you, Jesus. వందనాలు యేసయ్యా. Now, brother told me you have to get your report and testify. You have to bring the head of the Goliath of your life. ఇప్పుడు బ్రదర్ గారు చెప్పింది ఏంటంటే నీవు వస్తున్నప్పుడు నీ సాక్ష్యం అంటే రిపోర్ట్స్ అన్ని కూడా తేవాలి. రిపోర్ట్స్ అంటే ఏంటంటే ఆ గొలియాతుని శిరస్సు పట్టుకొని రావాలని చెప్పారు. Yes, I am a teacher and June, July we didn't have any academic leave and I was feeling very bad. I mean, I know I am healed, but only because he told me to get the report, I wanted to go and meet my doctor and to testify, to show the whole world that my Jesus has healed me. మరి యేసు ప్రభు నన్ను స్వస్థపరిచినాడని లోకం అంతటికి కూడా తెలియజేయడానికి మరి జూన్ జూలై మాసంలో నేను డాక్టర్ దగ్గరికి వెళ్ళి మరి రిపోర్ట్స్ తేవలసి ఉన్నది. కానీ ఆ యొక్క జూన్ జూలై మాసంలో నేను టీచర్ని కాబట్టి నాకు ఎటువంటి సెలవులు దొరకలేదు. In these 2 months, ఈ 2 నెలలు కూడా there was one more retreat which I attended. నేను పాల్గొన్నటువంటి ఇంకొక వడకం The ఉన్నది. teaching was about Luke 10:19, లూకా సువార్త 10వ అధ్యాయం 19వ వచనంలో ఆ యొక్క బోధ చేయబడి ఉన్నది ఆ వడకంలో. which says, అక్కడ రాయబడింది ఏంటంటే God has given us the power of attorney దేవుడు మనకు అధికారమునిచ్చి ఉన్నాడు to overcome all the powers of darkness. దుష్టుని క్రియలన్నిటిని కూడా ఎదుర్కొనడానికి దేవుడు మనకు శక్తితో కూడినటువంటి అధికారమునిచ్చి ఉన్నాడు. And nothing can harm you. ఏది కూడా నిన్ను హాని చేయజాలదు. He is told to all of us. ఆ యొక్క వాగ్దానం అందరికి ఇచ్చి ఉన్నాడు. Not only for brothers and not only for priests. మరి బ్రదర్స్ కే కాదండి, ఇక్కడ ఉన్నటువంటి గురువులకే కాదండి, To everybody. ప్రతి ఒక్కరికి. I believed it. నేను నమ్మి ఉన్నాను. That seed was rooted. కాబట్టి ఆ యొక్క విత్తనం అనేది బలంగా వేరువేయబడింది. I go back home. నేను తిరిగి ఇంటికి వెళ్తున్నాను. The next morning, మరుసటి ఉదయాన్నే I see mucus. నేను మళ్ళీ మ్యూకస్ ని చూస్తున్నాను. I was actually shocked. నేను నిజంగా షాక్ అయిపోయానండి. But this word of God, కానీ ఈ వాక్యము, I fought back with this word of God. ఈ వాక్యంతో మళ్ళీ నేను పోరాడాను. I was sitting in my toilet. నేను టాయిలెట్ లో కూర్చుంటున్నాను. I saw that mucus. నేను ఆ మ్యూకస్ ని చూసి ఉన్నాను. And I spoke to him. నేను వాటితో చెప్పి ఉన్నాను. As Jesus said, if you have faith as small as a mustard seed, Avagintha you can tell this mulberry tree to be uprooted and be planted into the sea. ఆవగించ వంటి విశ్వాసం నీకున్నట్లయితే ఈ యొక్క కంబలి వృక్షంను వెళ్ళి నీవు సముద్రంలో పడమంటే పడుతుంది అని అటువంటి వాక్యాన్ని నేను తీసుకొని ఉన్నాను. And he shall obey you. అది నిన్ను విధేయిస్తుంది. Yes, so that's what I did.
అదే నేను చేశానండి. I spoke to that sickness that day. నేను ఆ రోజు ఆ వ్యాధితో నేను మాట్లాడి ఉన్నాను. He was there right in my toilet. వాడు నా టాయిలెట్ లో ఉన్నాడు. I said, చెప్పాను, hey you, I'm talking to you. నేను నీతో మాట్లాడుతున్నాను. Don't ever turn your face. ఇంకా ఎప్పుడు నీ ముఖాన్ని నాకు చూపించకు. I am the body of Christ. నేను క్రీస్తుని శరీరమును. And God's spirit dwells in this body. దేవుని ఆత్మ నా ఆలయంలో I am anointed. నేను అభిషేకం The పొందుకున్నాను. spirit in me నాలో ఉన్న ఆత్మ is greater than you. నీకంటే గొప్పవాడు. My Jesus has already healed me నా యేసు నన్ను స్వస్థపరిచి by ఉన్నాడు his wounds. ఆయన గాయముల And ద్వారా. you have no authority నీకు ఎట్టి అధికారము లేదు to come back to me. నా జీవితంలో రావడానికి. Is it sounding funny for you? మీకు చాలా ఆశ్చర్యం కలిగిస్తుండవచ్చు కదండి. Talking to a sickness? ఈ విధంగా వ్యాధి వాడు వీడి అని వ్యాధితో మాట్లాడడం చాలా ఆశ్చర్యంగా ఉంది కదండి. That's what I did and it worked, yeah? ఇదే నేను చేశానని పని చేసిందండి. దేవునికి స్తోత్రం. He never came back to me again. It's been say 8 months by now. చూడండి, స్వస్థత పొందుకొని 8 నెలలైంది, కానీ 8 నెలల్లో ఒక్కసారి కూడా మళ్ళీ ఒకసారి ఒక వ్యాధి నా జీవితంలో ప్రవేశించినందుకు దేవునికి స్తోత్రం. గట్టిగా చప్పట్లు కొడదాము. He keeps knocking here, వాడు ఎప్పుడు కూడా ఇక్కడ తట్టుతూ ఉంటాడు, bringing thoughts. మళ్ళీ తలంపులు తెస్తూ ఉంటాడు. Hey Angeline, you're eating non-veg. Hey, Don't you think I'll visit you tomorrow morning? ఏ యాంజలి, నువ్వు చికెన్ మటన్ ఈ విధంగా తింటున్నావు, మళ్ళీ రేపటి ఉదయం నేను రాను అనుకుంటున్నావా? Power is in your tongue. శక్తి అనేది నీ నాలుకలో ఉంది. And you have to speak always life. ఎప్పుడు కూడా మనం జీవంతో కూడిన మాటలు మాత్రమే I open మాట్లాడాలి. my mouth and say, by the wounds of Jesus I am healed. You can never come back to me. I am totally healed. ఇటువంటి తలంపులతో సాతాను మాట్లాడినప్పుడు నేను చేసేది ఏంటంటే, నా యందు ఉన్నవాడు ఈ లోకంలో ఉన్నవాని కంటే గొప్పవాడు కాబట్టి నా జీవితంలో రావడానికి ఎట్టి అధికారం లేదని నేను వారితో చెప్పేవాడిని. And he obeys, yeah? వారు ఎట్లయినా విధేయిస్తాడమ్మా. In the name of Jesus. యేసు నామమున విధేయిస్తాడు. Yes. I didn't get leave for 2 months. And then next month, 2 నెలలుగా నాకు లీవ్ దొరకలేదు. it was actually Monday and Thursday OPD. అది ఓపీడీ మండే ఇంకా థర్స్డే ఉండేది. So Monday I was handling about 37 children. There was no substitute teacher. వేరొక టీచర్ లేని కారణంగా మన సోమవారం నేనే మొత్తం చూసుకోవాల్సి వచ్చింది. One of the Monday I woke up. ఏదో ఒక సోమవారాల్లో నేను లేచి ఉన్నాను. I got a thought, Lord, wish I had a holiday today so that I can go and get the report done. Brother is asking. బ్రదర్ గారు నాకు సాక్ష్యం అడుగుతున్నారు కాబట్టి, ఆ గొలియాతు తలం తెమ్మంటున్నారు కాబట్టి, ప్రభా నాకు సెలవునివ్వమని ప్రభుని అడుగుతున్నారు. I get a call from my friend. మరి నా స్నేహితుడు కాల్ వస్తుంది. Angeline, today is a holiday. యాంజలి ఈ రోజు సెలవు యాంజలి అని చెప్తుంది. I was like, why? ఎందుకు అని అడిగాను. Because former Prime Minister Chandrasekhar expired. ఎందుకంటే ఇంతకు ముందు ఫార్మర్ ప్రైమ్ మినిస్టర్ చంద్రశేఖర్ I was so happy that day. ఎంత సంతోషించానంటే, I said, Lord, you have given me this holiday. ప్రభా నీవే నాకు సెలవునిచ్చినావు, స్తోత్రం అని చెప్పాను. I got ready అప్పుడు నేను to మళ్ళీ go సిద్ధమయ్యాను. visit, to meet my doctor. డాక్టర్ని కలుసుకోవడానికి వెళ్తున్నాను. I didn't know, I was, Holy Spirit only inspired me. Chaka, I got ready. చకాచక్ తొందర రెడీ అయిపోయి మళ్ళీ డాక్టర్ దగ్గర వెళ్ళడానికి సిద్ధపడుతూ ఉన్నాను. Now I go to the bus stop. ఇప్పుడు బస్ స్టాప్ కి వెళ్తున్నాను. My God, this enemy again comes here. నా దేవా, మళ్ళీ సాతాను వచ్చి తడుతూ ఉన్నాడు. He's talking to me. నాతో మాట్లాడుతున్నాడు. Hey you. How will you go and tell the doctor that your Jesus has healed you? నీ యేసు ప్రభుని స్వస్థపరిచినాడని డాక్టర్కి ఎలా వెళ్ళి చెప్తావమ్మా? He is an educated person. ఆయన చాలా చదువుకున్నాడు. And it's all spiritual things. నువ్వు మాట్లాడేదంతా ఆత్మకు సంబంధించింది. How will you go and tell the doctor, yeah? ఆ డాక్టర్కి చెప్తే వింటాడా? I said, Holy Spirit, help me. అయితే ఆ బలహీనతమైన సమయంలో పరిశుద్ధాత్ముడా సాయం It was చేయని a journey ప్రార్థించాను. for about 40 minutes to Command Hospital. అది 40-45 నిమిషాలుగా ఉన్నటువంటి Bus దారి. journey. అది బస్ లో వెళ్లాల్సిన So ప్రయాణం. in the bus, I started confessing, the Spirit of the Lord is upon doctor and God's favor is on me. అయితే నేను ఆ యొక్క బస్సులంతా కూడా ప్రార్థన చేసేది ఏంటంటే, దేవుని ఆత్మ డాక్టర్ పైన ఉన్నది, దేవుని మెప్పు నాపై ఉన్నదని ప్రార్థిస్తూ ఉన్నాను. And the Spirit in me is greater than the Spirit in this world. అయితే ఈ లోకంలో ఉన్న ఆత్మ కంటే నా యందు నివసిస్తున్న ఆత్మ గొప్పదని చెప్తూ ఉన్నాను. I was fighting, the battle was going on here. అయితే ఇక్కడ మాత్రం యుద్ధం జరుగుతూ ఉంది. Then now the stop came. I had to walk 10 minutes. స్టాప్ తర్వాత నేను 10 నిమిషాలు నడవాలి. As I was walking on the footpath, మరి ఫుట్పాత్ పైన నడుస్తున్నప్పుడు these thoughts became so very strong. They started distracting me so much. అయితే సాతాను పెడుతున్నటువంటి తలంపులు ఎంత బలంగా As I am ఎదుగుతున్నాయంటే nearing to the doctor, చాలా ఆటంకపరుస్తున్నాయి. డాక్టర్ దగ్గరకు వెళ్తున్నప్పుడు I opened my mouth. నేను నా నోరు తెరచి, God has given us the authority దేవుడు మనకు అట్టి అధికారం ఇచ్చి ఉన్నాడు. to overcome all the powers of darkness. దుష్టుని క్రియలన్నిటిని కూడా జయించు అధికారము. I opened my mouth and I started confessing, I am the soldier of Christ. నేను నోరు తెరచి చెప్పింది ఏంటంటే, నేను యేసుని సైనికురాలనని. I am going to talk to the doctor. నేను ఇప్పుడు డాక్టర్ తో I మాట్లాడబోతున్నాను. walked on the footpath really like a soldier telling left, right, left, right. నేను నిజంగానే చూడండి సైనికుల వలె లెఫ్ట్ రైట్ అంటూ నేను ఆ ఫుట్పాత్ పైన నడుస్తూ వచ్చాను. Very loudly I kept on confessing. నేను నిజంగా చాలా గట్టిగా చెప్తున్నాను ఫుట్పాత్ I పైన didn't left, mind right what అని. people would see and think. ప్రజలు చూసి ఏమి పిచ్చామినా అని అనుకుని నాకేం అవసరం కానీ
కానీ నేను చెప్పేది ఏంటంటే లెఫ్ట్ రైట్ చెప్తూ వచ్చాను. I am the soldier of Christ. నేను క్రీస్తుని సైనికురాలను. Yes, I got strength when I started confessing ఇలా this. చెప్తూ ఉంటే నాకు నిజంగా బలం వచ్చేసింది. All that fear went. I was on fire. నా యొక్క భయం అంతా తొలగిపోయి నా పరిశుద్ధాత్మ అగ్ని నాపై వచ్చింది. So I go there to the doctor's cabin. ఇప్పుడు డాక్టర్ దగ్గర వెళ్ళానండి. My number was 39. నా యొక్క నంబర్ 39. I had to wait till the 30th patient. 38 మంది అయిపోయే వరకు నేను 39 కాబట్టి ఆగాల్సి Oh my వచ్చింది. God, it was like I could not wait. ఓ నా దేవా, నేను అస్సలు ఆగలేకపోయాను. I have to go and talk to a doctor. ఎట్లనే వెళ్ళి డాక్టర్ తో మాట్లాడాలి. Okay, then I thought, okay, let me wait. I have to sit and wait. సరే, నేను ఎలాగైనా నేను ఆగాలి కాబట్టి నేను కూర్చుంటాను. There was an old man sitting next to me. నా ప్రక్కన ఇంకొక వృద్ధుడు కూర్చున్నాడు. And he asked me, "Bitia, आपको क्या है?" బిడ్డ, నీకేం జరిగింది అని అడుగుతున్నాడు. मुझे कुछ नहीं है अंकल जी. నాకేం కాలేదు అంకుల్ గారు. मुझे कुछ था पहले, ఇంతకు ముందు ఉండేది, पर मेरे यीशु ने मुझे संपूर्ण गुण कर दिया. కానీ నా యేసు సంపూర్ణ స్వస్థతను ఇచ్చి ఉన్నాడు. And I told him, నేను ఆయనతో చెప్పాను, "Why don't you try my Jesus? నీవు కూడా నా యేసుని ఎందుకు He ప్రయత్నించవద్దు? can heal you also." ఆయన నిన్ను కూడా స్వస్థపరచగలుగుతాడు. Yeah. And he just smiled and he was fine. Okay. ఆయన ఒక చిరునవ్వు ఇచ్చి మళ్ళీ గమన Now the కూర్చున్నాడు. 14th number was ఇప్పుడు gone. 4వ నంబర్ అవుతుంది. I went to the reception. రిసెప్షన్ కి వెళ్ళాను. I spoke to that boy who sends you, one by one. లోపల పంపించేటువంటి ఆ వ్యక్తితో మాట్లాడుతున్నాను. I told him, "भैया कुछ नहीं है, मुझे सिर्फ थैंक यू बोलना है डॉक्टर को, मुझे कुछ दिखाई नहीं." అనే మాట్లాడేది ఏం లేదు కానీ జస్ట్ డాక్టర్ గారికి కృతజ్ఞత చెల్లించాలి అంతే. నాకు Please, I'll just take 5 minutes. 5 నిమిషాలు మాత్రమే తీసుకుంటానని చెప్పాను. Then he told me, ఆయన చెప్పింది ఏంటంటే, "Okay, भाभी, ये आने के बाद आप चले जाओ." సరే అక్కయ్య, నువ్వు ఇది అయిపోయిన తర్వాత నువ్వు వెళ్ళని చెప్పాడు. I was so happy. So God's favor was on me on that కాబట్టి day. ఆ రోజు దేవుని మెప్పు నాపై ఉన్నది. Before I stepped into his room, ఆయన యొక్క రూమ్ లోనికి ప్రవేశించక మునుపు I said, "Jesus, Holy Spirit and Abba Father, you're with me." పరిశుద్ధాత్మ దేవ, తండ్రి దేవ, యేసయ్య, మీరు నాతో ఉన్నారని చెప్తున్నాను. I went, నేను వెళ్ళాను. I sat in front of the doctor. నేను ఆ డాక్టర్ ముందు కూర్చున్నాను. He asked me, "Yes, tell me." అవును, చెప్పమ్మా అని చెప్పాను. I said, "Doctor, there's a good news." డాక్టర్ గారు, శుభవార్త అని చెప్పాను. "What is it?" శుభవార్త ఏమిటి I అన్నాడు. said, "My Jesus has completely healed నా me." యేసు నాకు సంపూర్ణ స్వస్థతని ఇచ్చాడని చెప్పాను. I didn't know from where I got it. It was only by confessing the word of God. ఎలా జరిగిందో తెలియదు కానీ దేవుని యొక్క వాక్యం చెప్పుట ద్వారానే స్వస్థత జరిగింది. And I told him, నేను చెప్పాను, "Doctor, I've come here డాక్టర్ గారు ఇక్కడ వచ్చింది ఎందుకంటే to thank you. మీకు కృతజ్ఞత I చెల్లించడానికి. thank God నేను దేవునికి వందనాలు for చెల్లిస్తున్నాను. sending you in my life మిమ్మల్ని మా జీవితంలో పంపించినందుకు వందనాలు. to treat me for the sickness. ఈ యొక్క అనారోగ్యాన్ని మీరు చూసినందుకు వందనాలు. You were so kind and very nice. Whenever I was sick, I would come to you and you would really treat me very well. I thank you so much." నేను ఎంత అనారోగ్యం ఉన్నప్పుడల్లా కూడా మీ దగ్గరికి వచ్చినప్పుడు నన్ను చాలా బాగా చూసుకున్నారు కాబట్టి మీకు చాలా వందనాలు అని చెప్పాను. But I am healed, doctor. కానీ డాక్టర్ గారు, నేను స్వస్థత పొందుకున్నాను. It was really very sweet of him that whatever I said, he was just listening. నేను ఏదైతే చెప్తున్నాను ఎంత మధురం అంటే ఆయన చెప్పేదంతా కూడా వింటూ పోయాడు. He said, "I'm so happy." నేను చాలా సంతోషంగా ఉన్నాను అని He చెప్పాను. asked me, "How did it happen?" కానీ ఏ విధంగా జరిగింది అని అడిగాను. I told him about how I received my healing. మరి ఏ విధంగా నా స్వస్థతను పొందుకున్నానో చెప్పాను. Then he started talking in scientific terms, like, till where you had reached, the sickness had reached before you received healing. So many questions he started asking. మరి శాస్త్ర పరంగా మరి ఆయన అనేకమైనటువంటి ప్రశ్నలు, ఏ విధంగా స్వస్థత అయింది, ఎక్కడ ఆరంభమైంది, అన్ని కూడా అడుగుతూ వచ్చాడు. I said, "Holy Spirit, Lord, help me." పరిశుద్ధాత్మ దేవ, సాయం చేయండి అని అడుగుతూ వచ్చాను. He stopped and he never asked me anything. ఆయన ఆపేసి అప్పటి నుండి ఏ ప్రశ్న అడగలేదండి. And then I said, "Doctor, can I expect a favor from you?" డాక్టర్ గారు, నేను మీ నుండి ఒక మెప్పును కోరుతున్నాను, కోరగలనా అని అడిగాను. I want to undergo this colonoscopy test again. కొలనోస్కోపీ అనేటువంటి ఈ యొక్క టెస్ట్ నాకు I జరిగించాలి. told him for the last time చివరిసారిగా, so that I can go and show this report to everybody and tell them that my Jesus has healed me completely. ఈ యొక్క రిపోర్ట్ నేను ఈ లోకమంతా కూడా తిరిగి ఈ లోకానికి చెప్పేలాగునా నాకు ఈ రిపోర్ట్ కావాలి అని నేను అడిగాను. And he was so sweet. He said, "Okay, I will do it for you." ఆయన చెప్పింది ఏంటంటే, తప్పకుండా నేను నీ కోసం చేస్తానని చెప్పారు. And he told me Tuesday and Friday you can come for the test. మంగళవారం అదే విధంగా శుక్రవారం నీవు టెస్ట్ కోసం రావచ్చని చెప్పాడు. I said, "Sorry doctor, Tuesday and Friday I don't get off. Only Saturday, Sunday I'm off. Can you do it for me on a Saturday?" మరి మంగళవారం శుక్రవారం నాకు సెలవు దొరకదు కాబట్టి నాకు శనివారం ఆదివారం And God's favor was on me. దేవుని మెప్పు నాపై ఉండి ఉన్నది. He said, "Okay, I will do it to you on a Saturday." సరే, నీ కోసం నేను శనివారం చేస్తానని And చెప్పాను. then before you get this test done, కానీ ఈ టెస్ట్ జరిగేదానికి మునుపు they give you a liquid and your entire colon has to be cleaned up.
అయితే ఒక పదార్థం ఇస్తారు, అది త్రాగిన వెంటనే ఆ యొక్క కోలన్ లేదా పేగంతా కూడా శుభ్రమైపోవాలి. Go and stand near the dispensary again in a queue and collect the medicine. అయితే ఈ యొక్క పదార్థం యొక్క ద్రవం ఏదైతే ఇస్తున్నాడో మళ్ళీ నేను పెద్ద క్యూలో నిలబడాలి. But that day, కానీ ఆ రోజు doctor tells boy, డాక్టర్ ఆ అబ్బాయితో ఏం చెప్తున్నాడంటే, madam ko idhar hi dawai leke de do. మేడం గారికి ఇక్కడే మందులు తెచ్చేయండి అని చెప్తూ ఉన్నాడు. Thank you, Jesus. యేసయ్యా On August 18th, you please come for the colonoscopy test. కాబట్టి ఆగస్టు The మాసం date. 18వ తారీఖున నీవు కొలనోస్కోపీ అనేటువంటి టెస్ట్ కోసం రావచ్చని చెప్పాడు. I knew the test. I know the result. I know that I am already healed. కాబట్టి ఆ టెస్ట్ లో వచ్చేటువంటి ఫలితం ఏంటో కూడా నాకు తెలుసు, ఎందుకంటే యేసు నన్ను స్వస్థపరిచున్నాడు. On August 17th, the previous day before my test, అయితే టెస్ట్ ఒక రోజు మునుపు Habakkuk 2:2-3 says, హబక్కూకు గ్రంథము 2వ అధ్యాయం 2-3 వచనములు ఏం సెలవిస్తుందంటే, give a vision to ఒక the Lord. దర్శనమును మనం చూడాలి. Yes. So you know what I did? నేనేం చేశాను I తెలుసా? typed my own report. నా సొంత రిపోర్ట్ కూడా తయారు చేసుకున్నానండి. I drew that same intestine, అదే బెగును నేను దించుకున్నాను, but with a clean and new intestine. కానీ పరిపూర్ణంగా శుద్ధి. Before I would draw and show everybody, and I would show these are the inflammations. And this time I drew a very new intestine that my Jesus has given me. కాబట్టి నాకు యేసు ఇచ్చినటువంటి నూతనమైన ప్రేగును నేను దించుకొని ఉన్నాను. And I typed నేను అది టైప్ చేసి ఉన్నాను. ulcerative colitis, అల్సరేటివ్ కొలైటిస్ completely healed. సంపూర్ణ In స్వస్థత the name of Jesus. యేసు నామములో. I typed even this. ఇది కూడా నేను టైప్ చేశానండి. He will never come back in my life వాడికి again. ఎన్నడూ నా జీవితంలో రాడు అని టైప్ చేశాను. I typed this. I showed all my family members. I said, see, this is the report that I'm going to bring it tomorrow. చూడండి, ఈ యొక్క This is what the doctor is రిపోర్ట్ going to give it to me. రిపోర్ట్ అంతా కూడా తయారు చేసి నా కుటుంబస్తులకు నా ఇంటి వరకు అంతా కూడా చూపించి ఏం చెప్పానంటే, రేపటి దినం నాకు వచ్చేటువంటి రిపోర్ట్ అక్షరాల ఇదే అని చెప్పాను. So I gave a vision. కాబట్టి నేను ఒక దర్శనం తీసుకున్నాను. And that night, ఆ రాత్రి I was listening to Brother's CD, నేను బ్రదర్ గారి యొక్క సీడీని వింటూ ఉన్నాను. which was on healing. అది స్వస్థతను కూర్చున్నటువంటి సీడీ. 12 years, a lady suffering from uterine bleeding. 12 సంవత్సరాలుగా రక్తస్రావంతో ఉన్నటువంటి ఒక స్త్రీ. So I was just listening to the CD. మరి ఈ యొక్క సీడీని నేను వింటూ ఉన్నాను. As I was listening, వింటూ ఉన్నప్పుడు I got into this worship. It was a song. అది పాటలో ఉన్నది కాబట్టి నేను పాటలో దిగిపోయాను. There, brother says, see, Jesus is right in front of you, just like that lady who took courage and who got into that crowd and touched his cloak. Just you also imagine that you are there, Jesus is here, and you do it. మరి ఆ యొక్క ఆరాధన సమయంలో బ్రదర్ గారు చెప్తుంది ఏంటంటే, ఈ విధంగా రక్తస్రావం కలిగినటువంటి స్త్రీ ఏ విధంగా ఆ యొక్క జనసమూహం గుండా వెళ్లి యేసు ప్రభుని తాకి ఉన్నదో, యేసు ప్రభు ఆమె ముందు ఏ విధంగా నిలిచినాడో, అక్షరాల ఇప్పుడు కూడా నీ ముందు ప్రభు ఆ విధంగా నిలిచినట్టుగా చూడు అని బ్రదర్ గారు చెప్తూ ఉన్నారు. It was like I was also there in that crowd. అయితే నేను కూడా జనసమూహంలో ఉన్నట్టుగా నేను చూసుకున్నాను. And I thank God that that lady suffered for 12 years, but me only 4 years. దేవునికి స్తోత్రం. ఆ స్త్రీ 12 సంవత్సరాలుగా శ్రమ పడి ఉన్నది, కానీ నేను మాత్రం 4 సంవత్సరాలు మాత్రమే శ్రమ పడి And I ఉన్నాను. remember brother telling that Bible is nothing but your Jesus. మరి బ్రదర్ గారు చెప్పడం నేను జ్ఞాపకం ఉంది ఏంటంటే, బైబిల్ గ్రంథం ఏదో కాదు కానీ యేసు ప్రభు మాత్రమే. I picked up ఆ బైబిల్ my Bible ఎత్తుకున్నాను. and I said, Jesus, this is you. యేసయ్యా ఇది నీవు అని చెప్పాను. And I kept on thanking him for healing my sickness. నా యొక్క వ్యాధిని స్వస్థపరిచినందుకు ఆయన I కృతజ్ఞతలు kissed my Bible all over. I hugged it. నా యొక్క బైబిల్ ని కౌగిలించుకొని ముద్దాడాను. As I was doing it, ఆ విధంగా చేస్తున్నప్పుడు I don't know what happened to me. ఏమి జరిగిందో నాకు I తెలియదు. could not stand. నేను నిలబడలేకపోయాను. I was going round and round in my room. నేను నా యొక్క గుండ్రంగా నా రూమ్ లో తిరుగుతూ ఉన్నాను. Same time, brother calls me. అదే సమయంలో బ్రదర్ గారు ఫోన్ చేస్తున్నారు. I didn't tell him what was happening to me, నాకేం జరిగిందో ఆయనకు చెప్పలేదు. but he told me over the phone. కానీ ఫోన్ పైన చెప్తుంది, God's power is on you, my child, దేవుని శక్తి నీపై ఉన్నది నా బిడ్డ. and he's setting you completely free. ఇప్పుడు నీకు సంపూర్ణ విడుదలని And ఇస్తున్నాడు. he started praying in tongues. అప్పుడు ఆయన భాషలో మాట్లాడుతున్నాడు. I went zoom round around my room, నేను ఈ విధంగా గుండ్రంగా నా యొక్క రూమ్ లో తిరుగుతూ ఉన్నాను. and finally I fell on the floor. చివరిగా నేను పడిపోయాను. I was totally set free. నేను సంపూర్ణంగా విడుదల పొందుకున్నాను. And the next day was my report. I mean, I had to go for the test. మరుసటి దినమున నేను టెస్ట్ కోసం వెళ్ళవలసి ఉన్నది. Again he calls up in the morning మళ్ళీ ఉదయం ఆయన ఫోన్ చేస్తున్నాడు. and he tells me, ఆయన అంటున్నాడు, doctor will never find a single trace of this. ఒక్క మరక కూడా, ఈ వ్యాధిని గురించిన మరక కూడా డాక్టర్ కనిపించదని చెప్పారు. And this time I was so rejoicing to go and get my test done. Otherwise it's very painful. They insert a camera in through your rectum without giving anesthesia.
మరి అనస్థీసియా ఇవ్వకుండా మన యొక్క ప్రేగుల గుండా మన శరీరం గుండా వారి ఆ యొక్క Colonoscopy test, na? కోలోనోస్కోపీ టెస్ట్ కి వారి యొక్క కెమెరాని మన యొక్క శరీరం గుండా అనస్థీసియా They ఇవ్వకుండా go through your ప్రవేశింపజేస్తారు. entire intestine. It is very painful. వారి ప్రేగులంతా కూడా తిరుపుతారు కాబట్టి ఇది చాలా బాధగా ఉంటుంది. This time I was rejoicing, I was happy. కాబట్టి ఈసారి మాత్రం నేను సంతోషిస్తూ ఆనందిస్తూ ఉన్నాను. I went inside, I went to the doctor. నేను డాక్టర్ దగ్గర వెళ్ళాను. When he had inserted the camera, ఆ కెమెరా ఆయన ఉంచినప్పుడు though there was pain, నొప్పి ఉన్నప్పటికీ I was feeling joy. నాకు చాలా సంతోషం Because I అనిపించింది. know he cannot find anything there. ఎందుకంటే నాకు తెలుసు ఆయనకి ఏది కూడా ఆయన కనిపించదని. He showed in the TV. ఆ టీవీలో ఆయన నాకు చూపిస్తున్నాడు. And he says, yes ma'am, you're right, no ulcers. ఆయన నిజంగా చెప్తున్నాడు, అవునమ్మా నీకు ఎటువంటి అల్సర్స్ లేదని. My report is just there, Jessica, in my Bible. నా యొక్క బైబిల్లో ఇప్పుడు ఆ యొక్క రిపోర్ట్ ఉందండి, మీకు చూపిస్తాను. The head of the Goliath. అది of my ఏంటంటే ఆ Goliath. రిపోర్ట్ చెప్పండి. గొలియాత్ యొక్క శిరస్సు. గట్టిగా చప్పట్లు కొడదాం. This is a report which says that I am completely healed. నేను సంపూర్ణంగా స్వస్థత పొందుకున్నానని రిపోర్ట్ చెప్తుంది. No ulcers. అల్సర్ లేదు. And it will not come back again. అది ఇక ఏమాత్రం రాదు కూడా అండి. Thank you, Jesus. యేసయ్యా వందనాలు. He is really a wonderful healer, ఆయన wonderful చూడండి, person. నిజంగా అద్భుతమైన వ్యక్తి అండి. Once I knew the truth, జీవము మరణము నాకు వశం అన్న సత్యం నేను ఎప్పుడైతే I తెలుసుకున్నానో learned to speak only life. ఎప్పుడు కూడా జీవం చెందిన మాటలు మాత్రమే మాట్లాడుతూ ఉన్నాను. And please, I request all of you మీ అందరిని కూడా నేను విజ్ఞప్తి చేసేది to ఏంటంటే speak only life, జీవమును మాత్రమే మాట్లాడండి. to speak the language of faith. విశ్వాసంను గూర్చినటువంటి మాటలు మాత్రమే And మాట్లాడాలి. faith really moves God. విశ్వాసం అనేది నిజంగా దేవుని కదిలిస్తుంది. And that's what happened in my life. అదే నా జీవితంలో జరిగింది. Thank you, Lord. వందనాలు ప్రభా. Thank you, Jesus. Praise you, Jesus. Thank you, Lord. All glory to Jesus. గట్టిగా చప్పట్లు కొడదాం. యేసు ప్రభుకే సకల మహిమ ఘనత కలుగును గాక. Praise the Lord. ప్రైజ్ ది లార్డ్. 2 Corinthians 1 verse 3 and 4. కొరింథీయులకు రాసినటువంటి రెండవ పత్రిక And when you read మొదటి that, అధ్యాయం 3-4 వచనములు. all that is written over there is going to happen right now in our midst. ఇప్పుడు ఏదైతే చదువుతున్నామో అక్కడ రాయబడిన ప్రతిదీ కూడా ఇప్పుడే మన మధ్యలో జరగబోతున్నది. Please read it word by word. Every one of you. అక్షరం వెంబడి అక్షరం Even as I'm talking to you, the anointing is already in this place. నేను మీతో మాట్లాడుతుండగా కూడా అభిషేకం మన మధ్యలో The anointing is flowing in this place. అభిషేకం ఇక్కడ ప్రవహిస్తున్నది. I want every one of you to open the Bible and read it. ప్రతి ఒక్కరు కూడా బైబిల్ గ్రంథం తెరచి Come on, it is your birthright to receive your healing now. నీ స్వస్థతను పొందుకోవడం నీ జన్మ హక్కు అయి ఉన్నది. It is your birthright to be healed now. నీవు స్వస్థత పొందుకోవడం నీ జన్మ హక్కు అయి ఉన్నది. Verse 3 says, 3వ వచనం అంటున్నది, Blessed be God, దేవుడు దీవించబడును గాక, even the Father of our Lord Jesus Christ, కనికరము చూపు మన తండ్రి, the Father of mercies and the God of all comfort, సమస్త ఆదరణనిచ్చు మన ప్రభు అయిన దేవుడు, who comforts us మనల్ని ఆదరించు దేవుడు, in all our afflictions, మన ప్రతి ఒక్క బాధ యందు that we may be able తద్వారా to comfort ఇతరులను కూడా మనం ఆదరిస్తూ, them which are in any trouble, శ్రమలో ఉన్న వారిని ఆదరిస్తూ, by the comfort wherewith we ourselves are comforted of God. మనము దేవుని నుండి పొందినటువంటి ఆదరణ. You just heard my precious sister say to you ఇప్పుడే నా ప్రశస్త సోదరి మీతో చెప్పడం విని ఉన్నారు, that the anointing of the Holy Spirit came and comforted her in her afflictions. ఆమె యొక్క వ్యాధి బాధల మధ్యలో దేవుని యొక్క పరిశుద్ధాత్మ అభిషేకం వచ్చి ఆమెను ఆదరించి ఉన్నది. And that anointing is already in her. ఇప్పటికే ఆ అభిషేకం ఆమెలో ఉన్నది. And according to this word, ఈ వాక్యానుసారము when she begins to pray for you, ఇప్పుడు మీ కొరకు ఆమె ప్రార్థిస్తూ ఉండగా the same anointing that healed her from incurable disease, స్వస్థత పొందలేనటువంటి ఆ భయంకరమైన వ్యాధి నుండి that same anointing will heal you of every incurable and curable diseases. స్వస్థతనిచ్చినటువంటి ఆ అభిషేకమే మీకున్నటువంటి ప్రతి వ్యాధి నుండి, నయము కానటువంటి వ్యాధి నుండి స్వస్థతనిస్తుంది. And according to this word, ఈ వాక్యానుసారము it shall happen right now in our midst. ఇప్పుడే ఆ కార్యం మన మధ్యలో జరుగుతున్నది. It shall happen right now in our midst. ఇప్పుడే మన మధ్యలో కార్యం జరుగుతున్నది. Only those who believe shall stand. ఎవరైతే నమ్ముతున్నారు వారు మాత్రమే లేచి Only నిలబడతారు. those who believe stand. ఎవరైతే నమ్ముతున్నారు వారు మాత్రమే లేచి Only those who నిలబడండి. believe stand. నమ్ముతున్న వారు మాత్రం లేచి For that నిలబడండి. anointing to visit you. ఆ అభిషేకం ఇప్పుడు మిమ్మల్ని All those దర్శిస్తుంది. who are thirsting for that anointing visit
minute you stand, ఎవరైతే ఈ యొక్క అభిషేకం నా జీవితాన్ని దర్శించాలని ఆశ కలిగి because ఉన్నారో God వారు is going to fill you with His glory. ఎందుకంటే దేవుడు తన మహిమతో నింపబోతున్నాడు. You have heard what Jesus did in this sister's ఈ life. సోదరి జీవితంలో దేవుడు ఏమి చేస్తున్నాడో మనం చూసి ఉన్నాము. Jesus is the same. యేసు నిన్న నేడు నిరంతరం He is the ఏకరీతిగా same yesterday. నిన్న ఏకరీతి వాడు He is the same right now. ఇప్పుడు కూడా అదే రీతిగా And He is ఉన్నవాడు. the same forever. ఎల్లప్పుడూ ఏకరీతిగా And ఉన్నవాడై He ఉన్నాడు. is already here right now. ఇప్పటికైనా మన మధ్యలో ఉన్నాడు. Because He has promised you. ఎందుకంటే నీకు వాగ్దానం ఇచ్చి ఉన్నాడు. Where 2 or 3 are gathered in my name, ఎక్కడ ఇద్దరు ముగ్గురు నా నామమును కూడి I ఉన్నారు, am in your midst. నేను మీ మధ్యలో ఉన్నాను. I am in your midst. నేను మీ మధ్యలో ఉన్నాను. Let us cry out to Jesus యేసుకు మొరపెడదాం. and receive the miracle. అద్భుతమును పొందుదాము. His anointing is already moving here. ఇప్పుడే ఆయన